그리고 떡 녹일 때 전자레인지에 바로 넣어버리죠? 그러니까 맛 없는 거예요. 냉동실에서 꺼낸 떡 전자레인지에 바로 돌리시죠. 이러면 겉만 흐물흐물해지고 속은 딱딱합니다. 수분 없이 한 번에 가열되기 때문인데요. 떡집 사장님이 알려주는 냉동떡 맛있게 먹는 방법은요. 화면을 2번 누르면 정답이 공개됩니다. 전자레인지에 바로 돌리면 안 되고 젖은 키친타올로 감싸서 돌리면 말랑말랑 맛있게 녹아요.